기록은 말한다. 그는 하늘이 내린 왕이다. 이름은 담덕 훗날 광개토 경평한호 태왕이라 불린 자네. 그는 땅을 넓히고 민족의 순결을 대륙에 새겼다. 바람은 국력의 골짜기를 울렸다. 소년 담덕은 검을 들어 올리며 그 바람 속에서 운명을 느꼈다. 그의 눈동자엔 두려움이 없었다. 오직 결의만 있었다. 그의 아버지 고국 양왕은 병으로 기울고 있었다. 궁궐의 신하들은 불안했다. 너무 어리다. 왕이 되기엔 이르다. 그러나 백성들은 속삭였다. 하늘이 이미 그를 선택하셨다. 운명의 밤, 별빛이 흐르는 하늘 아래 소년은 혼자 왕성의 마당에 섰다. 그는 하늘을 향해 맹세했다. 나 담덕 하늘과 백성 앞에 맹세하노라. 이 나라를 다시 빛나게 하리라. 서기 391년 18세의 소년이 왕좌에 오른다. 그의 이름 담덕. 고구려의 새 시대가 열린 순간이었다. 그는 즉위식 첫날 모든 신하 앞에서 선언했다. 그게 하늘을 되찾고 남의 강산을 평정하리라. 그 목소리는 젊었지만 왕의 기세는 이미 완전했다. 그는 곧 기강을 세웠다. 후패한 대신은 가차없이 처형되었다. 왕은 정의롭고 냉철했다. 그의 시선은 곧 북쪽으로 향했다. 거란이 국경을 침범하고 고구려의 땅을 훔쳐가고 있었다. 왕은 결단했다. 거란을 제압하라. 고구려의 이름을 다시 요동에 새겨라. 즉위 1년째 북쪽의 바람이 전쟁의 냄새를 실어왔다. 거란이 국경을 넘어와 고구려 마을을 불태우고 있었다. 광개토 대왕은 군신을 소집했다. 거란은 우리 피를 흘렸다. 이제 그들의 피로 답할 것이다. 그의 목소리엔 분노보다 냉정이 있었다. 그의 군대 5만 기병이 요동의 설원을 가르며 달렸다. 밤하늘의 달빛이 그들의 템끝에 반사되어 은빛으로 빛났다. 거란의 본진은 유화를 띠고 있었다. 광개토 대왕은 새벽의 기습을 명했다. 적의 숨결을 식기 전에 그들의 심장을 찔러라. 불과 하루 만에 거란의 본진이 무너졌다. 적의 왕은 무릎을 꿇었다. 대왕이여 용서하소서. 우리를 당신의 신하로 삼아주소서. 광개토 대왕은 칼을 거두었다. 그는 적에게 족식을 나누어주며 말했다. 하늘 아래 모두 같은 피를 나눈 자들이다. 고구려는 사람을 군필 힘으로 다스리지 않는다. 그날 이후 북방의 민족들은 고구려를 두려워하면서도 경외했다. 거란을 굴복시킨 그의 고구려의 북쪽은 다시 평화로웠다. 그러나 왕의 눈은 이미 더 먼 곳을 바라보고 있었다. 그의 전쟁은 아직 끝나지 않았다. 남쪽 한강 이남에는 백제가 있었다. 근초 고왕이 세운 강국. 고구려가 북방에 몰두하는 사이 그들은 끊임없이 국경을 넘었다. 광개토 대왕은 검을 뽑았다. 백제의 교만을 꺾고 잃어버린 한강을 포착했다. 서기 396년 대군 4만이 남쪽으로 향했다. 한강 유역의 산성이 하나둘 무너졌다. 고구려의 전차와 기병이 벽을 타고 올라가며 함성을 질렀다. 백제의 아신왕은 결국 항복을 선언했다. 그는 스스로 무릎을 꿇고 말했다. 백제왕 아신은 대왕의 신하가 되겠습니다. 다시는 반역하지 않겠습니다. 광개토 대왕은 미소 지었다. 백제는 적이 아니다. 같은 하늘 아래의 형제다. 다만 길을 바로잡을 뿐이다. 그는 전쟁 후 포로들을 풀어주었다. 한강 이북은 완전히 고구려의 땅이 되었다. 백제는 조공을 바치며 대왕의 이름을 석판에 새겼다. 이로써 남과 북 대륙과 반도는 한왕의 손에 연결되었다. 배경에는 폐허가 된 성과 다시 건설되는 도시, 희망과 위험이 공존하는 색감. 서기 400년 남쪽의 신라가 외의 침입을 받았다. 신라의 수도 경주는 불타고 백성들은 산으로 도망쳤다. 신라의 내물왕은 절망 속에서 한 통의 서신을 보냈다. 대왕이시여 우리를 구원하소서. 왜군이 나라를 짓밟고 있습니다. 그 편지가 도착한 날 광개토 대왕은 망설이지 않았다. 이 전쟁은 단지 신라의 것이 아니다. 우리 민족 전체의 운명이 걸린 싸움이다. 그는 5만 기병을 이끌고 남쪽으로 향했다.
그것은 고구려 역사상 가장 거대한 원정이었다. 낙동강을 따라 내려가며 왜군을 모조리 쓸어버렸다. 그들이 지나간 자리에 고요함만 남았다. 신라의 백성들은 눈물을 흘리며 외쳤다. 하늘에서 내려온 왕의 군대다. 경주 인근의 마지막 전투에서 왜군은 완전히 괴멸했다. 신라의 왕은 무릎 꿇고 말했다. 대왕의 은혜를 어찌 잊겠습니까? 신라는 이제 고구려의 충성된 병명이 되리이다. 그날 이후 신라와 고구려는 한 줄기로 이어졌다. 광개토 대왕의 이름은 남쪽에서도 전설이 되었다. 백성들은 노래했다. 하늘이 낳은 왕 광개토. 광개토 대왕은 왜를 단순한 적으로 보지 않았다. 그는 그들이 언젠가 다시 한반도를 노릴 것을 알고 있었다. 그는 말했다. 그들이 바다를 넘어오거든 우리는 바다를 건너가리라. 이 한마디가 고구려 최초의 해상 원정의 시작이었다. 압록강 하구를 따라 남아한 고구려 해군은 대마도 근처 해역에서 왜의 함대와 맞닥뜨렸다. 광개토 대왕은 군선 위에서 직접 명령을 내렸다. 그를 붙여라. 이 바다에 고구려의 이름을 새겨라. 그 순간 바다는 불길로 뒤덮였다. 대마도는 무너졌고 왜의 함대는 괴멸했다. 그 불길은 일본 열도까지 퍼져나갔다. 고구려의 왕이 바다를 건넜다. 왜의 왕은 공포에 떨며 주공을 보냈다. 광개토 대왕은 그 어떤 왕도 도달하지 못한 곳에 섰다. 대륙과 바다를 모두 제패한 왕, 그 이름은 이제 신하가 되었다. 남쪽이 평정되자 대왕의 시선은 다시 북쪽으로 향했다. 그의 앞에는 끝없이 펼쳐진 만주의 평야가 있었다. 그곳엔 아직 고구려의 이름이 닿지 못한 땅이 많았다. 선비족의 잔당, 신의 부족들이 여전히 반기를 들고 있었다. 광개토 대왕은 다시 말을 올랐다. 그의 검은 오래된 피를 머금었지만 여전히 빛났다. 이 땅은 우리의 조상들이 걸었던 길이다. 다시 되찾아야 한다. 그는 흑룡강 유역까지 진군했다. 수많은 부족이 그의 깃발 아래에 무릎을 꿇었다. 고구려의 영토는 북으로 아무르강, 남으로 한강, 동으로 바다, 서로 유화에 이르렀다. 그 땅은 하나의 왕국, 하나의 제국이었다. 그러나 왕은 자만하지 않았다. 그는 늘 말했다. 땅은 백성의 피로 얻은 것이다. 내 이름이 아니라 백성의 이름으로 지켜야 한다. 서기 410년 광개토 대왕은 다시 검을 들었다. 그의 머리는 휘어졌지만 눈빛만은 여전히 젊었다. 그의 마지막 적은 선비족의 잔당이었다. 그는 직접 말을 몰아 최전선에 섰다. 그러나 전쟁의 신조차도 피로했다. 왕의 몸이 서서히 병에 잠식되기 시작했다. 그는 별이 가득한 밤하늘을 바라보며 중얼거렸다. 하늘이 나를 이만큼 스쳤으니 이제 돌려드릴 때인가. 그리고 마지막 명령을 내렸다. 백성을 괴롭히지 말라. 전쟁은 끝났지만 평화는 아직 시작되지 않았다. 광개토 대왕 향년 39세로 세상을 떠나다. 나라 전체가 울었다. 백성들은 그를 하늘이 낳은 왕이라 불렀다. 그가 떠난 뒤 고구려는 여전히 강했다. 그의 아들 장수왕은 왕위를 이어받고 아버지의 뜻을 완성했다. 백성들은 그를 잊지 않기 위해 돌을 세웠다. 그 돌에는 이렇게 적혀 있었다. 영락년 대왕이 친히 낭정하시었다. 그 한 줄의 기록이 천년의 세월을 건넜다. 오늘날까지도 그 문장은 고구려의 순결을 전하고 있다. 그가 남긴 것은 단지 땅이 아니었다. 그는 자주 통합 그리고 민족의 자부심을 남겼다. 수세기가 흘러도 그 이름은 사라지지 않았다. 광개토 대왕은 한민족의 시작의 왕으로 기억된다. 바람이 불면 사람들은 여전히 속삭인다. 저 바람은 광개토 대왕의 순결이다. 그의 시대는 끝났지만 그의 이상은 아직 끝나지 않았다. 그대 하늘을 보라. 그곳에서 한 사내가 웃고 있다. 그는 여전히 우리 곁에 있다. 그의 이름 광개토 대왕. 그의 시대는 1500년 전에 끝났지만 그가 남긴 이름은 지금도 우리의 피 속에 흐른다. 하늘을 향해 꿈꾸었던 한 사람. 그의 이야기는 끝났지만 역사는 여전히 우리 곁에 있다.
당신이 지금 보고 있는 바로 이 순간에도 광개토 대왕의 숨결은 바람처럼 우리 곁에 머물러 있습니다. 역사는 잊히지 않을 때 다시 살아납니다. 그의 발자취처럼 이 이야기도 당신의 손끝에서 이어질 수 있습니다. 이 영상이 마음에 드셨다면 구독과 좋아요는 다음 전설을 이어가는 당신의 깃발이 됩니다. 함께 해주신다면 또 다른 왕의 이야기가 깨어날 것입니다. 대륙을 품은 젊은 왕 광개토 대왕, 그의 이야기를 함께한 당신께 감사드립니다.